އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާޅޮސްމަޑުލު އުތުރުބުރީގެ ބައެއް ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިހާރު އެމަނިކުފާނު ވަޑައިގެން މި އުޅުއްވަނީ ރަސްކަތީމަށް. ރައީސުލްޖުމްހޫރިއްޔާ ރަސްކަތީމަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. އަދި މިހާރު ތައްޔާރުވެފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަސްކަތީމުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަސްކަތީމުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން ފެއްޓޭނެ. ރައީސްގެ މި ބައްދަލު ކުރެއްވުމުގަ ރަސްކަތީމުގަ ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓުމުގެ އެއްބަސްވުމުގަ ވެސް ސޮއިކުރުމަށް ވަނީ ހަމަޖެހިފަ. މިގޮތުން ބެންކް އޮފް މޯލްޑިވްސްއާ އަދި ރަސްކަތީމުގެ ކައުންސިލާ ދެމެދު އެކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެވޭނެ. ދަތުރުފުޅުތަކުގަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އެ ރަށްރަށުގެ މިގޮތުން ރައީސް ކެމްޕޭންގަ ރަށްރަށަށް ވެވަޑައިގެންފައިވާ ވައުދުތައް އާކުރައްވާ، އެ ވައުދުތައް ފުއްދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވާ ކަމުގެ ޔަގީންކަން ގެންދަވަނީ ދެއްވަމުން. މިގޮތުން ކޮންމެ ރަށަކަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންފައިވާ ވައުދުތަކުގެ ތެރެއިން މިއަހަރުގެ ތެރޭގަ ގިނަ މަޝްރޫއުތައް ކުރިއަށް ދާނެ ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. ޚާއްޞަ ގޮތެއްގަ އުމްރާނީ ގޮތުން އަދި ރައްޔިތުންނަށް އެވަގުތަށް ބޭނުންވެފައިވާ އެންމެ މުހިއްމު މަޝްރޫއުތަކަށް އިސްކަން ދީގެން ތަރުތީބު ކުރެވިގެން އެ މަޝްރޫއުތައް ކުރިއަށް ދާ ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. އޭގެ ތެރޭގަ ބޯހިޔާވަހިކަމާ އަދި އެނޫންވެސް އެކި ދާއިރާތަކުން ރައްޔިތުންނަށް ބޭނުންވާ މުހިއްމު ކަންކަން ހިމެނޭ ބަނދަރު ތަރައްގީ ކުރުން ފަދަ މަޝްރޫއުތައް ވެސް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރަސްކަތީމު ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން މިހާ ހިސާބުން ވަގުތުން ގެނެސްދޭނަން. ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام ميم. تلك آيات الكتاب الحكيم. هدى ورحمة للمحسنين. الذين يقيمون الصلاة ويؤتون الزكاة ويؤتون الزكاة وهم بالآخرة هم يوقنون. أولئك على هدى من ربهم وأولئك هم المفلحون. ومن الناس من يشتري لهو الحديث في سبيل الله بغير علم ويتبع، أولئك عليه آياتنا كأن لم يسمعها كأن في أذنيه وقرا فبشره بعذاب أليم. إن الذين آمنوا وعملوا الصالحات لهم جنات النعيم خالدين فيها وعد الله حقا وهو العزيز الحكيم. صدق الله العظيم. بسم الله الرحمن الرحيم. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، މި އުއްމަތުގެ ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލް މެމްބަރުން، މުއައްސަސާތަކުގެ އިސްވެރިން، އެންމެހާ ޢިއްޒަތްތެރިން އަދި ރަސްމިއްޔާތުގެ އެންމެހާ ބައިވެރިން، ތިޔަ އެންމެހާ ފަރާތްތަކަށް އިސްލާމީ ރިވެތި ސަލާމުން ސަލާމް ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިއަދަކީ ވަރަށްވެސް އުފާވެރި ދުވަހެއް. އެހާމެ ޚާއްޞަ ދުވަހެއްވެސްމެ. އާދެ، ގައުމުގެ އެންމެ މަތީ ވެރިޔާ އަޅުގަނޑުމެންނާ ބައްދަލު ކުރައްވާ އުފާވެރި ތާރީޚީ ދުވަހެއް. ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތަކުން މި ރަސްމިއްޔާތު ފައްޓައިދިނީ މި ސްކޫލްގެ ގްރޭޑް 5ގެ ދަރިވަރު މުޙައްމަދު މައިސަން ބިން ޙަސަން ނިޒާމް. ރަސްމިއްޔާތު ހުށައަޅައިދެމުން މިގެންދަނީ އަޅުގަނޑު ސްކޫލްގެ ކެޕްޓަން ޢާއިޝަތު ޒިދްނާ ޙުސެން. މި ރަސްމިއްޔާތަކީ ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގެން، ރަށުގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމާ، ބޭންކް އޮފް މޯލްޑިވްސްއިން މިރަށުގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ކައުންސިލާ ހަވާލު ކުރުމުގެ އުފާވެރި ރަސްމިއްޔާތު. ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ މަރުޙަބާ ދެންނެވުމާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް ކައުންސިލްގެ ރައީސް މުޙައްމަދު ފަޒީންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ކައުންސިލްގެ ރައީސް މުޙައްމަދު ފަޒީން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ތަޢުރީފާ ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް. ސަލާމާއި ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާއި އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ މެންބަރުން، ސަރުކާރުގެ އިސްވެރިން، ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި ރަސްގެތީމުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއްކަމުގަ ދެކެނީ، ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ އެމަނިކުފާނަށް މަރުޙަބާއާ ޝުކުރު ދެންނެވުން. މަރުޙަބާ އަދި ޝުކުރިއްޔާ ރައީސް. އެއްވެސް ޝައްކެއް ނެތް، ރާއްޖޭގެ ގިނަ ރަށްރަށެކޭ އެއްފަދައިން މިރަށަކީވެސް އާބާދީގެ ގޮތުން މީސްކޮޅު މަދު ރަށެއް. އެހެން ނަމަވެސް، އަތޮޅު ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގަ މި ރަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި ކަމަކީ އަޅުގަނޑުމެންގެ ހިތުން އެމަނިކުފާނު އަޅުގަނޑުމެންނާ އިހުމާލު ނުކޮށް، އަޅުގަނޑުމެންނާ ވެސް ގުޅިގެން ގައުމު ހިންގެވުމަށް ވިސްނުންފުޅު ބަހައްޓަވާ ކަމުގެ އަލިގަދަ ހެއްކެއް. އިއްޒަތްތެރި ރައީސް، މިރަށަކީ ވެސް އަސާސީ އެތައް ހިދުމަތްތަކަކާ ޒަރޫރީ ކަންކަން މިހާރުން މިހާރަށް ވެސް ބޭނުންވެފައިވާ ރަށެއް. މިހެންކަމުން މަނިކުފާނު މިރަށަށް ބޭނުންވާ ކަންކަން ކޮށްދެއްވާނެ ކަމާ މެދު އަޅުގަނޑު ކުޑަކޮށް ވެސް ޝައްކެއް ނުކުރަން. އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން ދިވެހިރާއްޖެ މިއޮތީ އިޤްތިޞާދީ ގޮތުން އުނދަގޫ ހާލަތެއްގަ. އެހެން ނަމަވެސް، ރައްޔިތުންގެ މުހުތާދުތައް ފިއްލެވުމުގަ ސަރުކާރުން ކުރައްވަން ނިންމާފައިވާ ކަންކަމަށާ، މިހާރުވެސް ކުރައްވަމުން ގެންދާ ކަންކަމީ، ރާއްޖޭގެ ރައްޔިތުންނާ މެދު ރައީސުލްޖުމްހޫރިއްޔާ ބައްޓާ އޯގާތެރިކަމާ އަޅާލުން އިތުރަށް ހާމަވެގެންދާ ކަމެއް. މި ފުރުސަތުގަ އަޅުގަނޑު ރައީސަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، އަޅުގަނޑުގެ އާބާދީ ކިތަންމެ ކުޑަޔަސް އަދި މީސްކޮޅު ކިތަންމެ މަދަސް، މަނިކުފާނާ މަނިކުފާނުގެ ސަރުކާރުގެ ފަހަތުގަ ސާބިތުކަމާ ހިތްވަރާ އެކު ދެމިތިބޭނެ ކަމުގެ ޔަގީންކަން. އަޅުގަނޑުމެންނާ މެދު މަނިކުފާނު ތިޔަ ބަހައްޓަވާ ގާތްކަމަށްޓަކާ މިރަށުގެ ހުރިހާ ރައްޔިތުންގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ މަނިކުފާނަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. މި ފެށުނު އާ އަހަރު ސަރުކާރުގެ މަސައްކަތްތައް އިހުނަށްވުރެ އަވަސްވެ، މިރާއްޖެއަށް ފާގަތިކަމާ ތަނަވަސްކަން ލިބުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ދުޢާ އަދި އުއްމީދު. އަދިވެސް އެއްފަހަރު މިރަށަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ބޭންކް އޮފް މޯލްޑިވްސްއިން މިރަށުގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ރަށު ކައުންސިލާ ހަވާލު ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް ކައުންސިލްގެ ރައީސް މުޙައްމަދު ފަޒީން އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑިރެކްޓަރ އޮފް ރީޓެއިލް އެންޑް އެސްއެމްއީ ބޭންކިންގް ބަދުރުއްދީން ޙަސަންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް މުޙައްމަދު ފަޒީން އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑިރެކްޓަރ އޮފް ރީޓެއިލް އެންޑް އެސްއެމްއީ ބޭންކިންގް ބަދުރުއްދީން ޙަސަން. ކުރިއަށް ދެން އޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ނަންބަރު. ފުޅު ދެއްކެވުން. އެހެންކަމުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ރަސްގެތީމް ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލަރުން، ޑަބްލިއުޑީސީ މެމްބަރުން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ވަޒީރުން، ކުންފުނިތަކުގެ ވެރިން، ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، ރަށުގެ ލޮބުވެތި ރައްޔިތުން، އަދި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު މި ރަށަށް އަޅުގަނޑުމެންނަށް އާދެވުމުން ރަށުގެ ލޮބުވެތި ރައްޔިތުން ނިކުމެ ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މިރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަން އިރާދަކުރެއްވިޔާ، ބާރު ސްޕީޑުގަ މިއަހަރުގެ ތެރޭގަ ކޮށްދިނުމުގެ ފުރިހަމަ ޔަގީންކަމާއެކީގަ އެ ވާހަކަ ތިބޭފުޅުން ގާތުގަ ދަންނަވާލަން ބޭނުންވެގެން މިރަށަށް މިއައީ. މިދިޔަ އަހަރު ތެރޭގަ ޖުމްލަކޮށް ހަމަ މުޅި ރާއްޖޭގަ ވެސް އަޅުގަނޑުމެންނަށް ކަންކަން ކުރެވުނު ވަރާ ނުކުރެވުނު ސަބަބާ ހަމަ މިރަށަށްވެސް ޝާމިލްވެގެން ދޭ. އިޤްތިޞާދީ ގޮތުން ގައުމު އަޅުގަނޑުމެންނާ ހަވާލުވެގެން ދިޔައިރުގަ އޮތް ހާލަތުން އަރައިގަތުމަށް ނުހަނު ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރަން ޖެހުނު. އަދިވެސް މިދަނީ ގިނަ ކަންތައްތަކެއް އެގޮތުން ހަމަ ކުރަމުން. އެހެންވީމަ، އެ މަސައްކަތްތަކުގެ ތެރެއިން އައިސް މިއަދު މި ހިސާބަށް މި އާދެވުނު. ނިމިގެންދިޔަ އަހަރާ ޚިލާފަށް މިއަހަރު ތެރޭގަ އަޅުގަނޑު ކެމްޕޭންގަ ތިބޭފުޅުން ގާތުގަ ދެންނެވި ކަންކަން އަމަލީ ގޮތުން ކޮށްދޭނަން އިރާދަކުރެއްވިއްޔާ. އެގޮތުގެ މަތިން ބަލާއިރުގަ އަޅުގަނޑު ދެންނެވި ހުރިހާ ކަމެއްހެން މިއަހަރު ތެރޭގަ ކޮށް ފަށާ އަދި ގިނަ ކަންކަން ނިންމައިދިނުމަކީ ސަރުކާރުގެ އަޒުމަކީ އަދި ޕްލޭންއަކީ ވެސް. ބަނދަރުގެ ގިނަ ކަންތައްތަކެއް ކުރަން ޖެހިފަ ހުރި. އަދި އެކަމާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަސް އެބަހުރި. އަޅުގަނޑު ވައުދުވި ފަދައިން އެ މަސައްކަތްވެސް މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ކުރާނަން. އަދި ހަމަ އެއާއެކީގަ ސްކޫލްގެ ޖާގަ އިތުރުކުރުމަށްޓަކާ އަޅުގަނޑު ވައުދުވި ގޮތަށް ހަމަ އެ މަސައްކަތްވެސް ޖާގަ ކްލާސްރޫމާ ހޯލްގެ މަސައްކަތްވެސް މިއަހަރު ތެރޭގަ ކޮށްދީ ނިންމަދިނުމަށް. ހަމަ އެއާއެކީގަ ކުޅިވަރުގެ ދާއިރާއިން ފުޓްސަލް ދަނޑާ ގުޅިފަވާ މަސައްކަތްތަކަށް އަދިވެސް އެފަދަ ގިނަ ކަންތައްތައް ކުޅިވަރާ ގުޅޭ އެކި ކަހަލަ މަޝްރޫއުތައް ހިންގުމަށް، ކުނި މެނޭޖް ކުރުމަށްޓަކާ ކޮށްދޭނެ ކަމަށް އަޅުގަނޑު ދެންނެވި މަސައްކަތްތަކަށް އަދި އެއާއެކީގަ ފެނާ ނަރުދަމާގެ މަޝްރޫއުގަ މިހާރު ހުރި މައްސަލަތައް ހައްލުކޮށްދިނުމާ އެކީގަ މައި މަގުތައް ހެދުމުގެ މަޝްރޫއަށް ޖުމްލަކޮށް މުޅި ރާއްޖޭގަ ވެސް ދަތި ކަމެއް ގޮތުގައި ކަރަންޓުގެ މައްސަލަ ހައްލުކޮށްދިނުމަށް އަދި ހަމަ އެއާއެކީގަ ދެން ވެސް ހުރި ސިއްހީ ދާއިރާގަ ހެލްތް ސެންޓަރުގެ މައްސަލަޔާ މި ހުރިހާ ކަމަކީ އަޅުގަނޑު ކެމްޕޭން ތެރޭގަ ވެފަ ހުރި ވައުދުތަކެއް. މިއަދު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ދެން ކުރިއަށް އޮތް ވަރަށް އިސްކަމެއް ދީގެން މިރަށުގަ އަޅުގަނޑާއެކީގަ މި ދަތުރުގަ އެބަ ބައިވެރި ކުރަން. އެބޭފުޅުން ގޮވައިގެން ތިބޭފުޅުން ގާތަށް މިއައި ސަބަބަކީ ވެސް އެއީ. މިއަދު ބޭއްވުނު ބައްދަލުވުމުގަ މިކަންކަމާ ބެހޭ ގޮތުން ވަރަށް ތަފްސީލްކޮށް މަޝްވަރާ ކުރެވި، ކަންކަން ހައްލުކުރާނެ ގޮތާ ބެހޭ ގޮތުން ވެސް ވަނީ ވާހަކަ ދެކެވިފަ. އެހެންވީމަ، މި މަސައްކަތްތައް މިގޮތުގަ ކުރެވިގެން ދާނެކަން އެއީ އަޅުގަނޑު ހަމަ އަނެއްކާވެސް ދޭ ޔަގީންކަމެއް. އާދެ، އެހެންވީމަ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ ކައުންސިލާ އަޅުގަނޑުމެންގެ އެކިއެކި މިނިސްޓްރީތަކާ ކުންފުނިތަކާ ގުޅިގެން މިކަންކަން ތަރުތީބުވެގެން ދާނެ. އޭގެ ނަތީޖާއަކަށް ވެގެންދާނީ ގިނަ ދުވަސްތަކެއް ވަންދެން މިރަށުގަ ނުކުރެވި މިހިރަ ކަންކަމަށް މިއަހަރު ނިމިގެން ދާއިރުގަ މައްސަލަތައް ހައްލު ކުރެވި އުފާފާގަތިކަން ލިބި ކުރިއެރުންތައް ލިބިގެން ދިޔުން. ރަސްގެތީމުގެ ތަރައްގީއަށްޓަކާ ކުރަން މިހިރަ ހުރިހާ ކަންކަމަކީ އަޅުގަނޑަށް ހަމަ އެހެން ކޮންމެ ރަށެކޭ ވެސް އެއްފަދައިން އެއް ފެންވަރެއްގަ އެއް އިސްކަމެއް ދެވޭ ކަންކަން. އެހެންވީމަ އެގޮތުން ހަމަ އެކަންކަން ކުރިއަށް ގެންދާނަން. އާދެ، އަޅުގަނޑު މާ ގިނަ ވާހަކަތަކެއް މިގަޑީގަ މާ ގިނަ ތަކުރާރު ނުކޮށް ހަމަ މި ވާހަކަ ދަންނަވާލަން. އިރާދަކުރެއްވިއްޔާ މިއަހަރަކީ މިރަށުގެ ތަރައްގީގަ ހަގީގީ ކުލަ އަޅުގަނޑުމެން ޖައްސަދޭނެ އަހަރެއްކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. އަދި އިރާދަކުރެއްވިއްޔާ މިދެންނެވި ގިނަގުނަ މަސައްކަތްތައް މިއަހަރު ނިންމަދީ، އޭގެ ގިނަ ކަންކަން ނިމުން ފާހަގަކުރުމަށް ތިބޭފުޅުން ބޭނުންވެލައްވާނަމަ، ހަމަ އަނެއްކާސް ވަރަށް އަވަހަށް އައުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލަން. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަޅުގަނޑުމެންގެ ޤައުމަށް އުފާ ފާގަތިކަން މިންވަރު ކުރައްވާށި. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މިހާ ހިސާބުން މި ޚާއްޞަ ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ރަސްމިއްޔާތު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެދެއްވުން އެދި ދަންނަވަން.